আসসালামু আলাইকুম, ফ্রেন্ড ফলোয়ার, বেগ্গুন কেন আছো? এই যে চঅন, আজিয়া অনরারে আরেগ্গুয়া নতুন ব্রিজর ভিডিও দির। চঅন, খুব সুন্দর ব্রিজ, হঠাৎ চোগত ফইল্লো। কৈগ্রাম ব্রিজ ইবা, কৈগ্রাম ব্রিজ পটিয়া। ইবা যা ফরেদ্দে অইলদে, আঁরা নতুন ব্রিজ ফার অইয়েরে, কর্ণফুলী সেতু আর কি, ফার অইয়েরে, ওই যিবা ক্রসিং আছে, ক্রসিংঅত্তুন আতর ডাইনে, যে যিবা ওই ছাতক চৌমুহনী আনোয়ারা বাঁশখালী যে রোড ইবা দিয়ে আর কি, সামান্য গেলে এক্কান ফকিন্নির হাট আছে। ফকিন্নি হাটর সামান্য ফরে হাতর বামে রাস্তা উয়া, হাতর বামে ঢুকিয়েরে 1 কিলোমিটার যন ফরে বরাবর ব্রিজ ইবা ফাতে। তো আঁরার আসলে উদ্দেশ্য আছিল দে যে ফালকিছড়ার ফুলতলি বিচত যাইয়ুম, হঠাৎ ব্রিজ ইবা চোগত ফইরগে, যেহেতু রাস্তা ইবাদে ঢুকি, ব্রিজ লই এবং রাস্তাও সহল অই, ইন দুই পাশে ইন সিম খেতি, যিন রাস্তার দুই পাশে দেহা যার আসলে সিম খেতি, খুব সুন্দর। একটু উরে তো ভিডিও গরনে হয়তো বুঝা হম যার। যখন আসলে ড্রোন প্রায় 1-1.5 কিলোমিটার দূরে যায়গই, তখন এডে হাম্বা গাছ কি আছে, এতল্লা বিলি একটু উরে তুলি ফেলাই আর কি, চোগর দেহা ন যায় দে জায়গা অইলে। তো ইবা মানে একটু ফরে যাইয়েরে খুব সুন্দর ভিউ আছে, দেখিবেন। এই মেইন যিবা রোড, এই টানেল রোড এবং ইয়ার বাঁশখালী আনোয়ারা রোড ইবা সামান্য ফরে দেখিবেন। অনরা ভিডিও শেয়ার গরি দন একটু, ভিডিও শেয়ার গরি দন। আর কেন লাগিবে কমেন্টত জানাইবেন। ভালো লাগিলে তো অবশ্যই অবশ্যই লাইক দিবেন। তারপর এডে উগ্গুয়া বহুত একঝাঁক বক দেক্কি, এগিন অনরা দেখিবেন। এই যে ইবা অইলদে মেইন রোড। আঁই তো যাইবার টাইমত ভিডিও ন গরি, ব্রিজর এডে যাইয়েরে ব্রিজত্তুন এই রোড উজু ফাটাই, ইবা অইলদে যিবা টানেল লই এড অই আর কি, বাঁশখালী। এই যে এহন যিক্কে দেহায়, এক্কে অইলদে ছাতক চৌমুহনী বাঁশখালী আনোয়ারা। আর বর্তমানে ইয়েত্তুন ইবা পটিয়া, এক্কে ডান পাশে আইলে ওই যে ক্রসিং, নতুন ব্রিজ, কক্সবাজার রোড ইবা আর কি এড অইবো। তো আঁই আবার ঘুরি ওই ব্রিজর এডে যাইয়ুম, তার আগে অনরারে কিছু বক পাখি দেহাই, বহুত সুন্দর বক পাখি। এই যে ড্রোন লই যাইবার সময় আতর বাম পাশে ইন্দি কিছু বক দেক্কি নিচে, আঁই অনরারে এক্কে লই যাই। বকর হাঁছে গেলে তো উড়ি যাইবো গই মনে হয়, তারপরে লই যাই চঅন। এই যে, এগুন বেগ্গুন বক, কত সুন্দর লাগের মাশাআল্লাহ। সাদা সাদা বক। দেখেন না? হ্যাঁ, বক তো উড়ি গিয়ে গই, এবার আঁই রোডত যাই, ওই ব্রিজতেই যাই গই। অনরা চঅন, রাস্তার দুই পাশে সিম খেতি আছে, সুন্দর লাগে খুব। আর একটু নিচেত্তুন ভিডিও লন আছিল, ভুল অইয়ে। নিচেত্তুন লইলে ক্লিয়ার দেহা যাইতো। আর একটু স্পিডও বাড়তি গরি দিই যাতে সময় নষ্ট ন অয়। ভিডিও লম্বা অইলে তো চাতে অনেকর বিরক্ত লাগে, এতল্লা একটু তাড়াতাড়ি স্পিড বাড়াইয়েরে যাইগই আর কি। তো এই যে আঁরা হতে হতে প্রায় হাঁছে আই গিয়ে গই। ব্রিজটা খুব সুন্দর লাগে, কিন্তু এডে হালর এক্কান ব্রিজ লইতে চাইলাম, মানে একবার যিয়ান হাল ব্রিজ ইবার, হাল ইয়ানত্তুন একেবারে বেল্লাফাড়া উজু লই যাইতাম বই চাইলাম আর কি, বেল্লাফাড়ার ইন্দি যিবা ব্রিজ আছে এডে। তো সমস্যা অইলদে তো হাউয়াই ফাইয়ে এন ভাবে দুঁরাইয়ে দে একটুল্লাই বিলি পুরা ড্রোন সহ অ্যাক্সিডেন্ট গরি দিতো, ক্রাশ গইত্তো, তাড়াতাড়ি নামাই ফেলাই, খুব জোরে সোরে চেষ্টা গইরগে ড্রোনরে মারিবেল্লাই। তো ভিডিও আর লম্বা ন গরি, বেগ্গুন একটু শেয়ার গরি দন। আসসালামু আলাইকুম রহমতুল্লাহ, ভালো থাইবেন, ধন্যবাদ বেগ্গুনরে।